艾草粄很好吃。這間店賣的艾草粄很好吃。這間店賣的艾草粄很好吃。𤸁，𤸁， 𤸁。累，累，累。你恁久無閒麼个，仰會看起來當𤸁个樣仔？你恁久無閒麼个，仰會看起來當𤸁个樣仔？你恁久無閒麼个，仰會看起來當𤸁个樣仔？你最近忙些什麼？怎麼會看起來很累的樣子？你最近忙些什麼？怎麼會看起來很累的樣子？你最近忙些什麼？怎麼會看起來很累的樣子？ 吃宵夜沒我的份，不用說，你倒是不會忘記我啊。 難免你恁囉嗦。 我這個叫做心思幼，反應遽。 著了，姐姐再念个日記，𠊎拿分佢了。 麼个意思？我們不是說好仔仔的薪水由我負責嗎？ 故所你正拿錢分𠊎就做得了。 毋過，還沒有到發薪水時間啊。 𠊎摎仔仔講了，經過都係月頭領錢。 為什麼？ 你係心思當幼哈，該就應該知囉。男仔人，男仔人，男仔人。男人，男人，男人。該个男仔人生來當緣投。該个男仔人生來當緣投。該个男仔人生來當緣投。那個男人長得很英俊。那個男人長得很英俊。那個男人長得很英俊。心思，心思，心思。心思，心思，心思。老妹在該愐心事，無心思做頭路。老妹在該愐心事，無心思做頭路。老妹在該愐心事，無心思做頭路。妹妹在那想心事，沒有心思工作。妹妹在那想心事，沒有心思工作。妹妹在那想心事，沒有心思工作。反應，反應，反應。反應，反應，反應。這个細人仔恁伶俐，反應當遽。這个細人仔恁伶俐，反應當遽。這个細人仔恁伶俐，反應當遽。這個小孩子這麼機靈，反應很快。這個小孩子這麼機靈，反應很快。這個小孩子這麼機靈，反應很快。月給，月給，月給。月薪。